ก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ รายการนี้นำเสนอหื้อญาติโยมสาธุชนได้ยินได้ฟังเป๋นประจ๋ำ เมื่อค่ำยามแลงของวันจันทร์ วันอังคาร วันพุธ วันพฤหัสบดี วันเสาร์ และก็วันอาทิตย์ วันจันทร์ อังคาร พุธ พฤหัส ก็เป๋นเวลา 2 ทุ่ม 20 เถิง 2 ทุ่ม วันอังคารทุ่ม 20 เถิง 4 ทุ่ม วันพุธก็ทุ่ม 20 เถิง 2 ทุ่ม วันพฤหัสบดีนี้ก็ทุ่ม 20 เถิง 2 ทุ่มโดยประมาณ วันเสาร์วันอาทิตย์ทุ่ม 20 เถิง 2 ทุ่ม 25 อันนี้เป๋นรายการตี้ได้ฮับเมตต๋าจากต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้านเจ้าอาวาสวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ น้อมนำเอาสารธรรมคำสอนในตางพระพุทธศาสนา มาอู้มาจ๋าหื้อญาติโยมได้ฟัง เป๋นก๋านตอบบุญแตนคุณข้าวน้ำ ญาติโยมตี้เป๋นคุรุอุปัฏฐาก สันนิบาตตานข้าว วัดใก้บ้าน สำนักสงฆ์ใก้บ้าน วัดหลวง วัดราษฎร์ วัดเก่า วัดใหม่ แก่พระเจ้าพระสงฆ์องค์สามเณร บ่เลือกตี้ฮัก บ่มักตี้จัง ทำด้วยความถูกต้องถ่องแท้ ทำด้วยจิตใจ๋ใสๆ ซึ่งกั๋นและกั๋น บ่ติดในหั้น บ่ติดในนี่ นับถือพระพุทธบ่สะดุดทองคำ นับถือพระธรรมบ่ถูกใบลาน นับถือพระสงฆ์บ่หลงลูกจาวบ้าน อันนี้เป๋นความจริงตี้ปรากฏแก่ญาติโยมสาธุชน ติดหั้นติดนี่มันก็มีปัญหา บางทีบางครั้งเฮาก็บ่ได้ใส่ใจ๋สนใจ๋แต๊ น้ำธรรมกำสอนตี้อาตมาภาพจะได้น้อมนำมาอู้มาจ๋า มาอธิบายหื้อญาติโยมได้ยินได้ฟัง ก็เป๋น น้ำธรรมกำสอนตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าตรัสไว้เป๋นตำรับตำรา บางทีบางครั้งเฮาต้านตังหลายได้ยินได้ฟังแล้วอาจจะบ่ได้ใส่ใจ๋สนใจ๋เต้าใดนัก แต่ทั้งนี้ทั้งนั้น เมื่อเข้าในเหตุก๋ารณ์คับขัน หรือเหตุก๋ารณ์ตี้เฮาบ่อยากจะหื้อมันเกิดขึ้น ความฉุกละหุก ความวุ่นวาย ทำหื้อเฮาขาด โอกาสตี้จะพิจารณา เฮาก็พยายามพิจารณาต๋นตั๋วอยู่ในก๋านดำเนินชีวิตว่า วันคืนล่วงไปล่วงไป บัดนี้เฮาทำอะหยังอยู่ ว่าเฮาต้านตังหลายนั้นจะต้องมีหลักแห่งความเป๋นจริง หลักแห่งอภิณหปัจจเวกขณะ เพราะฉะนั้นโบราณบัณฑิต ต้านจึงได้สอนหื้อเป๋นสุภาษิต ธรรมะเตือนจิต สุภาษิตเตือนใจ๋ว่า อภิณหังปัจจเวกขิตภัง อิทธิยา วา ปุริเสนะ วา คหัตเถ วา ปปัชชิเตนะ วา หญิงก็ต๋าม ชายก็ต๋าม คฤหัสถ์ก็ต๋าม บรรพชิตก็ต๋าม ควรพิจารณาเป๋นนิจ เถิงกฎแห่งชีวิตห้าข้อว่า ชราธัมโมหิ ชรัง อนัตตีโต เฮามีความแก่เป๋นธรรมดา ล่วงป๊นความแก่ไปบ่ได้ พยาธิธัมโมหิ พยาธิง อนัตตีโต เฮามีความเจ็บไข้เป๋นธรรมดา ล่วงป๊นความเจ็บไข้ไปบ่ได้ มรณะธัมโมหิ มรณัง อนัตตีโต เฮามีความต๋ายเป๋นธรรมดา หาล่วงป๊นความต๋ายไปบ่ได้ อู้เถิงเรื่องความต๋าย บางคนก็ทำใจ๋บ่ได้ บ่อยากจะเป๋นตรงนั้น บ่อยากจะหื้อเจอตรงนั้น แต่สิ่งเหล่านี้ บ่ว่าอ่อน บ่ว่าแก่ บ่ว่าอายุน้อย บ่ว่าอายุนัก ต้องพิจารณาไว้ สัพเพหิเม ปิเยหิ มนาเปหิ นานาภาโว วินาภาโว เฮาจะต้องพลัดพรากจากสิ่งอันเป๋นตี้ฮักตี้พอใจ๋เป๋นธรรมดา กัมมะสะโกมหิ เฮามีกรรมเป๋นของของต๋น กัมมะทายาโท เฮาเป๋นผู้ได้ฮับผลของกรรม กัมมะโยนิ เฮามีกรรมเป๋นก๋ำเนิด กัมมะพันธุ มีกรรมเป๋นเผ่าพันธุ์ กัมมะปฏิสารโณ มีกรรมเป๋นตี้พึ่งอาศัย ยังกัมมังกริสสามิ กัลยาณังวา ปาปะกังวา ตัสสะทายาโท ภวิสสามิ เราทำกรรมอันใดไว้ จะดีจะชั่วก็ตาม จะต้องได้รับผลของกรรมนั้นอย่างแน่นอน ข้อตี้ว่าเฮามีความแก่เป๋นธรรมดา ความแก่ก็คือร่างก๋ายตี้แปรเปลี่ยนไป เฮาก็ต้องดูตั๋วเตาเนี่ย ผม ขน เล็บ ฟัน หนังเนี่ย ต๋า หู จมูก ลิ้น ก๋าย ใจ๋นี่ มันเป๋นสิ่งตี้เฮาจะต้องผ่อ อายุ 20 ป๋าย 10 ป๋าย 20 ป๋าย แข็งแรง แข็งแกร่ง บางทีก็แข็งกระด้างเนาะ แปรเปลี่ยนไปต๋ามอวัยวะตี้เฮามี ทั้งปวงก็หย่อนยาน ความวิการแห่งอินทรีย์ก็ปรากฏ ความจ๋ำก็เลอะเลือน ก๋ำลังก็ถดถอยน้อยลง คุณข้อนี้ทรงมีพระประสงค์หื้อบุคคลพิจารณาเถิงความจริงแห่งชีวิตว่า เฮาจะต้องแก่แน่นอน และจะทรงสอนบ่หื้อประมาทมัวเมาในวัยว่ายังหนุ่มยังสาว ความแก่ยังมาเถิงเตื้อ มันมาโดยเฮาบ่ฮู้สึกตั๋ว ภัยเงียบเนาะ เฮายังมีเวลาอยู่ตวยกั๋นแถมเมิน ยังบ่แน่ ยังบ่เป๋นหยัง กึ๊ดจะฮักก็นานตัดสินใจ๋ กึ๊ดยาก ตั้งกึ๊ดถอกกึ๊ดถอย เอ๊ะ มันจะต้องอย่างอั้น เอ๊ะ มันจะต้องอย่างอี้นะ บางทีลังเล ลวนเล เป๋นไม้หลักปักเลนเนี่ย จึงทำหื้อเวลาเปืองไปกับก๋านแอ่วสนุกสนานเพลิดเพลิน เอ๊ะ จะดีก่อจ๊ะ เอ๊ะ จะดีก่อจ๊ะ มันเลยเป๋นจ๊ะเป๋นนะอยู่หั้นน่ะ เลยบ่ไปตางหน้าสักเตื้อ บ่ดำเนินก๋านกอบด้วยก๋านสร้างบุญสร้างกุศล เอ๊ะ จะกิ๋นจะตาน เปิ้นว่าวัดหั้นเปิ้นมีพระเณรสามต๋น เจ็ดต๋น ห้าต๋น 10 ต๋น เอาข้าวสารไปตานนี่ เออ คนอื่นเอามาตานนี่แล้วก้า เนี่ย เออ เฮาจะเอามาม่าไปหื้อตาน เอ๊ะ คนอื่นเอามาตานนี่แล้วก้า มันถึกกึ๊ดถอกกึ๊ดถอยนั่น ล่าต๋ามล่าก็เลยบ่บ่อย เลยบ่ได้กิ๋น เลยบ่ได้ตาน อ้างหั้นอ้างนี่ บางท่านเป๋นคนมีเงินเดือนเนาะ บางทีบางครั้งก็ยังว่า เอาได้มา 30,000 40,000 เอาไปจ่าย 4-5,000 เก็บไว้เกินพอมาณ เอาเก็บไว้หื้อแก้วมาแซงเนาะ บางทีแก้วมาลูนยังบ่แน่นะ แก้วมาแซงนี่มันแน่กว่านะ มันแฮงกว่านะ 50 เม็ดสุดท้ายนะ แก้วมาแซงนี่นะ แก้วมาลูนนี่มันตึงได้ แต่ก็ได้ไปต๋ามวาระแบ่งสรรปันส่วน แต่แก้วมาแซงนี่ นักแก่แฮงแต๊ๆ ญาติโยม เพราะฉะนั้นต้องทำ มีแบบแผน มีแผนที่ มีแผนดำเนินชีวิตนะ ความแก่มันตึงมา อาตมาภาพเองก็มองตั๋วเองอยู่เสมอนะ แต่ก่อนเมื่อเฮายังหนุ่มยังแน่น เนี่ย ก๋านยังฟ้าผ่า อายุ 30 25 35 นี่มันประเมินหรอ ประเมินตั๋วก็เพราะเป๋นคนทำงาน งานบางอย่างใจ๊หัว งานบางอย่างบ่ใจ้ว่าใจ๊หัว ใจ๊ความกึ๊ด ใจ๊หัวกึ๊ด ใจ๊ก๋ำลังก๋าย ใจ๊ก๋ำลังกำอู้ อย่างจัดรายก๋านวิทยุร่วม 20 กว่าปี๋มาเนี่ย ญาติโยม จัดมาตั้งแต่สมัยอยู่กรุงเทพฯ ขึ้นมาอยู่ละปูน ก็ทำงานส่วนนี้มาเป๋นลำดับลำดา กรุงเทพฯ ก็จัดรายก๋านวิทยุ ยานเกราะ 792 ทหารอากาศบางซื่อเนี่ย ก็ทำมาโดยตลอด ใค่เป๋นนักอู้ ใค่จะเป๋นนักปาฐกถา ไปฮ่ำไปเฮียนกับคุณธินวัฒน์ มฤคพิทักษ์อะ ไปเฮียนสโมสรนักพูด ไปสู่สภาธรรมกถึก วัดพระเชตุพนวิมลมังคลารามเนี่ย หลายตี้หลายตางเนี่ย ฟังเปิ้นอู้ เปิ้นสนทนา เปิ้นฮ้องว่า เปิ้นนั้นมีก๋านโต้วาทีอะหยังกั๋นตี้ไหนก็ไปผ่อเปิ้นนะ ใค่ฮู้ใค่หัน ไปกราบเรียนนมัสก๋านไหว้สาหลวงป้อปัญญา พระพรหมมังคลาจารย์ วัดชลประทานรังสฤษฎิ์ เปิ้นก็สอนธรรมะทุกทิศอะ ปาฐกถา ญาติโยมสาธุชนท่านผู้ฟังทั้งหลาย บัดนี้ถึงเวลาก๋านฟังธรรมะ ปาฐกถาแล้วตั้งอกตั้งใจ๋ อันนั้นอันนี้นะ หลวงป้อออกวันติ๊ดแล้วแต่ก่อนนี่นะ ปัญญานันโทนะ แต่ก่อนเปิ้นมาวัดอุโมงค์เจียงใหม่เฮาเนี่ย อยู่นี่ ทั้งนี้ทั้งนั้นมาก่อตั้งพุทธสถานเจียงใหม่ตวย เพราะฉะนั้นเนติแบบอย่างแนวตางตี้เฮาได้หันได้ฮู้ พิจารณาตนเองว่าเฮายังหนุ่มยังแน่นบ่ได้นะ พิจารณาเสมอๆ ว่าบัดนี้อายุ 45 ปี๋ไปแล้วเนี่ย เปิ้นเปรียบเหมือนเวลาก็ประมาณ 3 โมงนะ 50 ปี๋นั่นนะ 3 โมง 60 ปี๋ก็ 4 โมง 70 ปี๋ก็ 5 โมงนะ 80 ปี๋ก็ 6 โมงนะ 90 ปี๋ก็ทุ่มแล้วอะ 100 ก็ 2 ทุ่มไปน่ะ มันตึงไปต๋ามลำดับของมัน เพราะฉะนั้นมีทรัพย์สินเงินทอง มีแก้วแหวนแสนสิ่ง เฮาจะเอาไว้หื้อใผ เฮาจะทำอะหยัง ตระเตรียมเอาไว้ จะบริจาคหื้อสาธารณสงเคราะห์กา จะบริจาคร่างกาเนี่ย เฮาต้องเตรียมไว้เสมอ ยิ่งโคคาโคล่า และโคโรนา โควิดมานี่ซ้ำฮ้าย ใผเป๋นโรคปอด คนโดยมากนี่คนบ่สบาย คนตี้เป๋นโรค เป๋นพยาธิง่ายๆ ก็คือ นึ่ง คนตี้มีภูมิต้านทานบ่ดีเนาะ บ่มีภูมิต้านทานน่ะ โรคปอด โรคหัวใจ๋ โรคสกปรกนี่นะ มันตึงเป๋นอย่างอั้นแต๊โดยมากนะ ส่วนมากนะ คนตี้สกปรกรกรุงรัง บ้านจองหอเฮือนบ่เผี้ยวปัดกวาด อยู่ในห้องแอร์วันค่ำวันค่ำนี่ก็อันตรายเหมือนกั๋นนะ เพราะอาหารอากาศของเฮาน่ะ ฟอกหั้นฟอกนี่อยู่หั้นน่ะ เปิ้นเหมือนกับคนเปิ้นฟอกอากาศอยู่ในตั๋วเฮานั่นแหละ เพราะฉะนั้นอาตมาภาพนี่บ่มีแอร์ มีแค่พัดลม มีก็แอร์ แอร์กี่ ญาติโยมเอ๋ย มันต้องปี้เน่อแอร์กี่นี่นะ เพราะฉะนั้นลูกน้องนี่มีก่ะ ลูกน้องเปิ้นมีปัจจัย เปิ้นก็ซื้อแอร์มาติด เจ้าอาวาสนี่ยังบ่มีเตื้อ และบ่กึ๊ดจะมีตวยนะ ว่าหรือจะมีก็ ถ้าคนมาถวายก็บ่แน่ ก็ฮับอยู่ แต่ว่าบ่ได้กึ๊ด ตราบใดถ้าเปิ้นบ่มาถวายตานด้วยตั๋วของเปิ้นเองนี่ก็บ่กึ๊ดมีอะ เพราะว่าบ่ลำบากอะหยังมากมาย ป้อแม่เฮาก็วีสารนั่นแหละ สีหั้นสีนี่วีหั้น ตึงวันนี้ก็นอนกั๋นกุฏิจั้นบน จะล่มแหล่บ่ล่มแหล่ละกุฏินะ เพราะฉะนั้นทำสะดวกนักมักง่าย สบายนักมักเคยตั๋ว เป๋นพระไทย เณรไทย แม่ชีไทย คนปฏิบัติธรรมแบบไทยๆ อยู่ง่ายกิ๋นง่าย อย่ามักง่ายนะ พุทธศาสนิกชนอย่ามักง่าย เพราะฉะนั้นบางคนเนี่ย โอ้ ท่านมหา หันกุฏิจัดเมินอะหยังแป๋งเติมเดียวนี่ ก็ไปเดือดร้อนฮ้อนใจ๋หยังมัน ฝนบ่ฮั่วใส่หัวก็จะมันเต๊อะ ญาติโยมเหย เพราะฉะนั้นศรัทธาบ้านจะ วัดพระบาท บ้านป่ามูน บ้านพระบาท บ้านบ่อหิน สามบ้านก่อน ถ้าเขามีใจ๋ฝักใฝ่ในก๋านตี้จะจ้วยกั๋นพัฒนาวัดวาอารามของบรรพบุรุษตระกูลมูลเชื้อของเปิ้น เปิ้นก็ทำมาเมินละ กุฏิหลังเนี่ยตี้ทุกวันนี้ 53 54 ปี๋ ก็บ่มีใผมาสนใจ๋ มีเหมือนกั๋นนะ ลู่จะเอาศาลามาแป๋งหั้นแป๋งนี่ ส่วนมากก็จะมีปัญหา ก็เลยว่าศาลานะใผหามาก็ได้นะ หาปัจจัยเมื่อมันบ่ปอ จะต้องใจ๊งบประมาณ ประมาณ 1.5 ล้านนะ เงินวัดก็มีประมาณ 700,000 บ่ใจ้เงินเฮาเนาะ เงินวัด เงินของศาสนสมบัติ อาจจะต้องใจ๊จ่ายแปะได้กับร้านวัสดุอุปกรณ์ พอดีว่าถ้ายังบวชภาคฤดูร้อนแล้วก็จะมีก๋านบูรณะกุฏินะ ไปไล่ถามแปะร้านเปิ้นไว้แล้วอะ อุปกรณ์ก๋านก่อสร้างก็จะตกประมาณ 1.5 ล้าน 1.5 ล้านนี่เฮามี 700,000 นี่ก้าศาลานี่มีแล้ว ตึกละก็จะเฉลิมฉลองจะตานซ้ายเปิ้นนี่นะ เออ โรคโคโรนาเข้ามาแถมแล้ว วุ่นวะวุ่นวาย เปิ้นบ่หื้อจุมนุมกั๋น บวชภาคฤดูร้อน กะว่าจะมี 10 ป๋าย จะเอาเขามานี่ขนของบ่าเก่าลงมาไว้ตังลุ่มเนี่ย เออ ไปได้เหลือก็ว่อง ญาติโยมเหย เพราะฉะนั้นพิจารณาสม่ำเสมอ เรามีความแก่เป็นธรรมดา ความแก่ล่วงพ้นเราไปไม่ได้ เรามีความเจ็บไข้เป็นธรรมดานะ ส่วนที่แข็งจัด จัดเป็นธาตุดิน หนัง เนื้อ กระดูก อันนี้ธาตุดินเนาะ ส่วนที่เป็นของเหลว น้ำ เลือด เหงื่อ จัดเป็นธาตุน้ำ ส่วนที่พัดไปพัดมาก็คือธาตุลม เคลื่อนไหวได้ คู้เข้าเหยียดออก เช่น ลมพัดไปทั่วร่างกาย ลมหายใจเป็นต้น สะดุ้งตื่นมืนต๋าแต่ละวันแต่ละวันของแต่ละท่านน่ะ สุภาพสตรีก็เหมือนกั๋น สุภาพบุรุษก็เหมือนกั๋น นุ่งผ้านอน ใส่ผ้า ใส่เสื้อ ใส่ผ้านอนก็หลวมๆ ธรรมดา ธรรมดานะ บ่หื้อแออัดยัดเยียด บ่หื้ออึดอัดนะ ใส่เสื้อผ้าหลวมๆ เสื้อผ้าตี้ใส่ควรจะเป๋นผ้าเมือง ผ้าฝ้ายนี่นะ มันบ่ใจ้เป๋นผ้าไนลอนนะ เพราะมันฮ้อน ญาติโยม สุภาพสตรีก็ใส่หลวมๆ สุภาพบุรุษก็ใส่หลวมๆ นะ อาตมาภาพเวลาจ๋ำวัดเมื่อคืนนี่ก็ใจ๊ผ้าตอ ผ้าเมืองเนี่ย มันเย็นดี หน้าเย็น หน้าฮ้อนก็เย็นดี ว่าเปิดพัดลมก็เปิดสักพักนึ่ง แต่ก่อนมีเวลา พัดลมตั้งเวลา ปรากฏว่ามันลุนะ พัดลมตั้งเวลาไป เดี๋ยวนี้ก็มีแล้ว เอาวีเอา กั๋วลืม เปิดไว้เมินก็กั๋วลืม เปิดหน้าต่างสี่ด้านเลยเนี่ย เย็นมาเอาผ้าปกอกเหียเนี่ย นอนตะแคงขวาแบบราชสีห์ สีหไสยาสน์นะ สะดุ้งตื่นมืนต๋าตี 3 ป๋ายก็สะดุ้งตื่นตี 3:45 ก็ถ้าผุดลุกผุดนั่งแล้วมันตึงฮู้ของมันเองนะ แต่ก่อนนี้นาฬิกาปลุกอะ เดี๋ยวนี้ลุกก่อนนาฬิกาก่อน ตี 3 ป๋ายมันตึงสะดุ้งละ บ่ใจ้ว่าเครียดเคร่งอะหยังมากมายนะ เพราะฉะนั้นเถิงเวลา แต่ก่อนเฮาอยู่กับป้อกับแม่เฮา โอ้ เปิ้นลุกเจ๊า เปิ้นก็ฮ้องเฮา ขอคา ขอกาอะ เดี๋ยวนี้เฮาฮู้ เฮาเป๋นผู้ใหญ่ บ่ใจ้ว่า โอ้ย นอนหลับสะดุ้งผวา อันนั้นอันนี้ บ่ใจ้เครียด เถิงเวลาจ๋ำวัดก็คือจ๋ำวัดนะ 4 ทุ่มก็คือจ๋ำวัด ไหว้พระสวดมนต์ 3 ทุ่ม 3 ทุ่มป๋ายนี่โดยมากก็เริ่มไหว้พระสวดมนต์ส่วนตั๋วนะ ถ้าตื่นนอนขึ้นมาก็เจ้นเดียวกั๋น ทำวัตรส่วนตั๋ว ทำวัตรส่วนรวมนี่ จัดรายการวิทยุเป๋นลำดับลำดามา เปิ้นมาทำบุญหั้นหั้นนี่นี่เนี่ย อันเนี้ยเป๋นกิจวัตรของพระเจ้าพระสงฆ์ตี้ทำงานนะ บางวัดนี่เปิ้นก็อาจจะบ่ทำ แล้วแต่เปิ้นนะ อันนั้นเฮาบอกว่า โดยภาระและหน้าตี้ของใผของมันนี่ทำอยู่แล้ว พิจารณาต๋นตั๋วตลอดเวลา ดินน้ำลมไฟ ธาตุน้ำ ธาตุดิน ธาตุลม ธาตุไฟเนี่ย พิจารณาต๋นตั๋วสม่ำเสมอ ก็จะได้อยู่สบาย โมทนากับโยมแม่เรนูก้อนแก้วเน่อ เปิ้นกดไลก์กดแชร์ แอดเปิ้นนั้นกดโทรศัพท์เข้ามาว่าฟังอยู่เน่อ ว่างั้น ร่างกายเป๋นรังของโรค ญาติโยม บางคนก็เจ็บหัว บางคนก็เจ็บต๋า บางคนก็เจ็บหู บางคนก็เจ็บก๋าง บางคนก็เจ็บเหงือก ฟันนี่บ่เก็บบ่เจ็บละ โดยมากบ่ใผบ่เจ็บเขี้ยวสักคนนะ เจ็บเหงือกนะ เจ็บเหงือก เจ็บลิ้นนะ เจ็บมือ ป๋ายเล็บ ป๋ายมือ เล็บหยั่งเท้า เล็บมือหยั่ง เล็บเท้าหยั่งนะ เตะใส่โต๊ะ เตะใส่เก้าอี้ จ๋นใส่เหลี่ยมโต๊ะ เหลี่ยมอะหยังบ่ฮู้ เหลี่ยมเสาเข้าไปนะ ผะเลิด ย่ำขึ้นไดผะเลิดพ่อง ลงขึ้นไดลื่น ล้มๆๆ สามสี่จั๊นพ่องเนี่ย หัวเข่าไปจ๋นใส่เหลี่ยมใส่เสาพ่องเนี่ย หรือตกเตียงพ่องเนี่ย ผะเลิดในห้องน้ำเนี่ย ถือว่าเป๋นโรคาพยาธินะ เจ็บไข้ได้ป่วยหรอก อย่างอาตมาภาพนี่นั่งรถลุกเชียงใหม่มา รถจ๋นกั๋นตี้ก่อนจะเถิงโรงพยาบาลนะ เมื่อวันตี้ 24 มกราเนี่ย โยมบางคนก็ถวายความอุปถัมภ์โยมปี้เนาะ คือพ้องเปิ้นโยมปี้ เปิ้นก็อายุนักกว่าพระเทพตวย ก็ขออนุโมทนาไว้ ณ ตี้นี้ตวย เพราะฉะนั้นเฮาบ่เมา เฮาก็ต้องยอมรับนะ ตึงวันนี้ก็เจ็บ เปิ้นฮ้องว่ายังฮ้าวจี๊ดๆ อยู่ แต่ก็บ่ได้ไปสนใจ๋หามันนะ เจ็บหนอ เจ็บหนอเนาะ เหมือนหลวงปู่ทองว่านะ เจ็บตี้ไหนก็เจ็บหนอ ปวดตี้ไหนก็ปวดหนอ กึ๊ดตี้ไหนก็กึ๊ดหนอเนี่ย นอนบ่หลับก็ไม่หลับหนอเนี่ย มันตึงหายหมดอะญาติโยม พรุ่งนี้อาจจะสบาย วันนี้อาจจะสบาย วันพรุ่งนี้อาจจะบ่สบายก็ได้ พรุ่งนี้อาจจะบ่ก็ได้ มันเป๋นเรื่องธรรมดา ยิ่งกั๋วต๋ายเนี่ย ซ้ำต๋ายโวยนะ ยิ่งบ่กั๋วต๋าย มันตึงบ่ต๋ายง่ายนะญาติโยม ความมัวเมาในความบ่มีโรคเช่นเนี้ย บ่ก่อหื้อเกิดประโยชน์ มีแต่โต้ษฝ่ายเดียว จึงควรบรรเทาเบาบางหื้อหาย หื้อมันเบาเบาบางโลย ข้อตี้ว่าเฮามีความต๋ายเป๋นธรรมดา ต๋ายเนี่ยบ่ต้องไปอู้เถิง เพราะว่าเฮาจะฮู้คิงว่าต๋ายเมื่อใดเนาะ หมายถึงความสิ้นอายุ หมดลมหายใจ๋ ความแตกทำลายแห่งขันธ์ ธาตุน้ำ ธาตุลม ธาตุไฟ แตกนะ ก๋านทอดทิ้งสรีระร่างสังขาร ความต๋ายในก๋านตี้ควรเรียกว่าสิ้นอายุ อายุนักแก่ต๋าย อย่างนี้เรียกว่ากาละมรณะ ความต๋ายในเมื่อยังบ่เถิงคราวต๋าย ต๋ายในวัยละอ่อน ในวัยหนุ่มวัยสาว หนุ่มสำ หนุ่มก๋ำนำก้อมก็อากาละมรณะนะ ต๋ายโรคโคโรนานี่ก็ต๋ายพิเศษเนาะ ต๋ายแบบว่าอย่างเฮาหันในภาพยนตร์ ในคลิป ในอย่างจึกๆ จักๆ ดึกดักดักเนี่ย ก็เป๋นตี้สังเวชเวทนา เรามีความต๋ายเป๋นธรรมดา ล่วงป๊นความต๋ายไปไม่ได้นะ ความจริงสมบัติตังหลายล้วนมีวิบัติเป๋นตี้สุด ก็วิบัติอันใดเล่าจะเสมอกับความวิบัติแห่งชีวิตเฮาต้านตังหลาย เพราะชีวิตเป๋นสมบัติตี้มีค่าตี้สุด และหวงแหนตี้สุดของมนุษย์ และสัตว์ตังหลาย อันบุคคลตี้อุบัติขึ้นมาในโลก ต้องละโลกนี้ไปเหมือนกั๋นทุกคน ผัวจากเมีย เมียจากผัว ลูกจากป้อจากแม่ ป้อแม่จากลูกจากเต้าเยียะ บางคนต๋ายในวัยปัจฉิมวัย อุปมาเหมือนผลไม้ตี้อ่อน หล่นก็มี ห้ามหล่นก็บ่ได้ เหิมแล้วมันหล่นก็มี เหืองแล้วมันหล่นก็มี สุกหล่นก็มี สมเด็จพระบรมศาสดาจารย์จึงสอนบ่หื้อประมาทในวัย บ่มีโรคในชีวิตอันนั้นอันนี้อะ บ่ต้องไป ควรรีบทำกรณียกิจเสียแต่วันนี้ ใผเล่าจะฮู้ว่าความต๋ายจะมาเถิงในวันพรุ่งนี้ อาจจะต๋ายวันนี้ก็เป๋นได้ เพราะสิ่งเหล่านี้เฮาถือว่า เมื่อความต๋ายมาเถิง ป้อแม่บุตรธิดามิตรสหายพวกพ้อง ขอร้องผ่านผันไปก่อนก็บ่ได้ เพราะฉะนั้นต้องยอมรับสิ่งต่างๆ เหล่านี้หื้อได้ จะทำหื้อเฮาต้านตังหลายบ่ต้องเครียดต้องเคร่ง ในสิ่งตี้เฮาบ่อยากจะเจอ มันก็ต้องเจอด้วยตั๋วของมันเอง เพราะฉะนั้นสิ่งต่างๆ เหล่านี้ พระพุทธเจ้าจึงสอนหื้อเฮาต้านตังหลายฮู้เข้าใจ๋ในสิ่งต่างๆ ว่าหายใจ๋เข้าเฮาก็ฮู้ หายใจ๋ออกเฮาก็ฮู้ ว่าสัพพังปะหายะคันตะพัง ทุกคนจะต้องละทิ้งสิ่งทั้งปวงไป อัตตะมะโส สะรีรัมปิ โดยที่สุดแม้แต่สังขารร่างกายของเราก็ยังเอาไปเผาฝังนี่ ชีวิตและร่างกายก็หมด ทั้งชีวิตเฮานั้นน่ะสั้นนิดเดียว วันเดียวกั๋นนั้นอาจจะทำชีวิตแปรผันเปลี่ยนไปจากหน้ามือเป๋นหลังมือก็ได้ เจ๊ายังดี บ่ายก็เจ็บ เย็นก็ต๋าย นักปราชญ์ตังหลายจึงกล่าวว่า อะทุวัง ชีวิตัง ชีวิตเป๋นของไม่แน่นอนยั่งยืน ทุวัง มรณัง ความต๋ายต่างหากเป๋นของแน่นอน ความต๋ายจึงเป๋นเรื่องธรรมดา บุคคลหาล่วงป๊นไปบ่ได้ ย่อมเป๋นไปต๋ามกำตี้ปรากฏในพระธรรมบทว่า จักซ่อนในกลีบเมฆกลางเวหา ซ่อนกายากลางสมุทรสุดวิสัย จะซ่อนตัวกลางลำเนาไพร ณ ที่ใดต๋ายแน่นั้นไม่มี ณ ที่ใดป๊นต๋ายนั้นไม่มี เพราะสถานที่ใดไปอยู่แล้วบ่ต๋าย แม้แต่ป๋ายผม ป๋ายเท้า ป๋ายเข็มก็บ่มี ปื๊นปฐพีตี้เกิดเต้าใดก็ต๋ายเต้าอั้น ฉะนั้นจึงบ่ควรประมาท หาโอกาสสั่งสมบุญกุศล เพราะคนมีบุญมาก เพราะคนมีบุญอายุมากขึ้นเต้าใดก็ยิ่งมีเวลาน้อยลงเต้าอั้น เพราะฉะนั้นเฮาจะต้องละเว้น ละเว้นเป๋นต่าง สัตว์ทั้งหลายมีกรรมเป๋นของของตน ได้รับผลของกรรม มีกรรมเป๋นกำเนิด มีกรรมเป๋นพวกพ้อง เพราะฉะนั้นสมเด็จพระบรมศาสดาจารย์ จึงตรัสเรื่องอภิณหปัจจเวกขณธรรมว่า เรามีความแก่ ความเจ็บ ความต๋ายเป๋นธรรมดา เรามีกรรมเป๋นของของตน ต้องได้รับผลของกรรม มีกรรมเป๋นกำเนิด มีกรรมเป๋นเผ่าพันธุ์ มีกรรมเป๋นตี้พึ่งอาศัย เราทำกรรมใดไว้ ดีหรือชั่วก็ต๋าม เราจะต้องได้รับเป๋นผลของกรรมนั้นๆ เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย รายก๋านเสียงธรรมก่อนหลับต๋า อาตมาภาพก่อนใก้ตั้งใจ๋เอาเรื่องเหล่านี้มาสาธกยกหื้อญาติโยมฟัง อาจจะ โอ้ บ่อยากจะได้ยินเรื่องต๋ายเรื่องอันนั้นอันนี้นะ อันเป๋นเฮาตึงหลีบ่ป๊นอะ บ่ได้ยินวันนี้ก็ได้ยินวันพูก บ่ได้ยินวันพูกก็ได้ยินวันฮือนะญาติโยม มันเป๋นเรื่องธรรมดา เพราะฉะนั้นถือว่าทุกคนทุกท่านจ๋ำเป๋นจะต้องฮู้ไว้ อัปปมาโท อัปปมัตตัง ปะทัง มัจจุโน อัปปมาโท มัจจุโน ปะทัง อัปปมัตตานะ มียันติ เย ปะมัตตา ยถามัตตา ว่าไม่ประมาทย่อมไม่ตายวายชีวาต ประมาทพลาดเป๋นทางต๋ายกลายเป๋นผี ไม่ประมาทไม่มีวันสั้นชีวี ประมาทนี้แม้นชีพมีก็เหมือนตายนะ เพราะฉะนั้น ผู้สั่งสมบุญไว้ในชาตินี้ ย่อมสุขีบันเทิงใจในโลกสอง ทั้งโลกนี้และโลกหน้าพาสมปอง บุญทั้งผองนำสุขแท้ให้แก่ตัว ครั้นคิดเห็นบุญกรรมที่ทำไว้ ย่อมผ่องใสรื่นเริงบันเทิงทั่ว ทั้งอิ่มอกอิ่มใจไม่หมองมัว เพราะว่าตัวผุดผ่องใสไร้บาปกรรม ญาติโยมสาธุชนที่อยู่ตางบ้าน ได้ยินได้ฟังน้ำธรรมคำสอน เรื่องการพิจารณาอภิณหปัจจเวกขณพิธี ว่าเรามีความเกิด ความแก่ ความเจ็บ ความต๋าย ความพลัดพรากเป๋นธรรมดา ฟังแล้วเป๋นจาใด ฟังแล้วเกิดความหดหู่ใจ๋ก็จาใดจานึ่งก็ลองโทรศัพท์เข้ามาเช็คสายได้เนอะ ตี้ 0861875325 0861875325 รายการนี้เป๋นรายการตี้นำเสนอหื้อญาติพิจารณา ไตร่ตรวงใคร่ครวญพินิจพิจารณา บ่ใจ้ว่าอวดฮู้อวดฉลาด บ่ใจ้เณรสอนสังฆราช พยายามสาธกยกเอาสิ่งเหล่านี้ มาเป๋นเครื่องเตือนจิตสะกิดใจ๋ จักบ่ได้ถลำผิดพลาดคลาดเคลื่อนจากความเป๋นจริง โลกเกิดขึ้นมันก็ดับไปเป๋นธรรมดา เหมือนอาทิตย์ขึ้นตางทิศตะวันออก พัดเกี้ยวรอบไปสู่ทิศตะวันตก เป๋นเรื่องธรรมดาโดยทั่วไป เฮามาหันตะวันแต่ละวันแต่ละวัน สะดุ้งตื่นมืนต๋า ยกแข้งซ้ายแข้งขวา ยกขาซ้ายขาขวาขึ้น แสดงว่าวันนี้เฮามีบุญอยู่นะ เพราะฉะนั้นญาติโยมได้ยินได้ฟังแล้ว จะเจียะจะได้ ทำใจ๋ได้กา บ่ทำใจ๋บ่ได้กา บางคนมีสมบัติมากมาย บางคนมีรูปสวยรวยทรัพย์นักวิชามารยาทชาติผู้ดี ไปไหนก็มีคนพี่นอกพี่เนา ไปไหนก็มีคนเอาอกเอาใจ๋ แต่บางคนเปิ้นก็สบาย จ้วยเหลือตั๋วเองก็ได้ คนอื่นจ้วยก็ดี บางทีก็บางตี้บางแห่ง บางครอบครัวเปิ้นก็อยู่กั๋นเป๋นหมู่เป๋นคณะ บางกิจกรรมเปิ้นก็ทำงานกั๋น ทั้งนี้ทั้งนั้นก็ถือว่าเป๋นส่วนนึ่ง เจริญปอน ไหว้สาเจ้า แม่ครูเหรียญทอง ฟังอยู่เจ้า ฟังอยู่เนาะ เจ้า ชัดเจนดี แจ่มแจ้งดีนะเจ้า เจ้า โมทนา ฟังไป จ้ะ ม่วนไปเนาะ ม่วนไป ม่วนไปเจ้า เจ้า เจ้า โมทนา เจ้า ไหว้สาเจ้า ฟังไปก็ม่วนไป พิจารณาไป เฮาก็ต้องผ่อตั๋วเฮาเนาะ อาตมาภาพก็ 50 ป๋าย โยมต้านตังหลายก็ตั้งแต่สาว ตั้งคงจะเป๋นประมาณสัก 30 ขึ้นนะเนาะ ตี้ฟังรายก๋านนี้จ๋นกระทั่งเถิง 95 ก็ถ้าจะมีอยู่ บางคนเปิ้นก็ลุกบ่ได้ก็มีหรอก เปิ้นติดเตียง บางคนก็อุ้มลุกปกนั่ง บางคนก็ได้มีก๋านจ้วยเหลือ บางคนเปิ้นอู้กั๋นต๋ามภาษาป้อบ้านแม่บ้าน อยู่กั๋นจ๋นไม้เท้ายอดทองกระบองยอดเพชร อะหยังก็ว่าไป ทั้งนี้ทั้งนั้นเฮาก็ถือว่าอยู่ตวยกั๋นไป บางคนเปิ้นป้อบ้านเปิ้นก็บ่มีแล้ว ก็ไหว้พระสวดมนต์ทุกวันนะ ทำบุญกั๋นไป สวดมนต์กั๋นไป สวดมนต์เป๋นพา เป๋นยาทา ภาวนาเป๋นยากิ๋นนะ วัตรภาวนานี่ก็เหมือนกั๋น ก้อยทำไป 3 นาทีต่อวัน 5 นาทีต่อวัน 7 นาทีต่อวัน มองตั๋วเฮานั่นแหละ สะดุ้งตื่นมืนต๋า ไหว้พระ อาบน้ำล้างหน้าแปรงฟันเรียบร้อย ดื่มน้ำอย่างเรียบร้อย ขับถ่ายหนักถ่ายเบาแล้วก็ไหว้พระสวดมนต์ แรกๆ ก็บ่ได้ เตื้อก็ไหว้อิติปิโส ไตรสรณคม อิติปิโส สวากขาโต สุปฏิปันโน พาหุง มหากา นี่ นั่งสมาธิ ข้าพเจ้าขอตั้งจิตอุทิศผล หรือข้าพเจ้าขอ บ่ได้กำบาลี บ่ได้กำนั้นอันนี้ก็ว่า ข้าพเจ้าขอตั้งจิตอันเป๋นกุศล จะได้นั่งสมาธิ เท้าขวาทับเท้าซ้าย มือขวาทับมือซ้าย ว่าเอาไปต๋ามเฮานี่แหละ แล้วเฮาจะได้เข้าใจ๋ หายใจ๋ออกก็ฮู้ หายใจ๋เข้าก็ฮู้ ร้อยหนพันหนเนี่ย อธิษฐานเอาหนังสือตำรับตำรา ยุคสมัยเนี้ยญาติโยมผ่อตำรับตำราเป๋นคู่มือนะ เป๋นกุญแจ เฮาเฮียนหนังสือภาษา แบบว่าเฮาว่าวิทย์คณิต เปิ้นก็มีกุญแจ กุญแจคณิต กุญแจวิทยาศาสตร์ กุญแจภาษาไทย มันตึงมีลอ บางทีบางครั้งเฮาห่างครูบาอาจ๋ารย์ไป หรือบางทีบางโอกาสเฮาก็สอบถามครูบาอาจ๋ารย์ไป เปิ้นก็จะแนะนำหื้อกล่าวหื้อฮู้หื้อเข้าใจ๋แล้ว เฮาก็จะได้เข้าไปสู่ความถูกต้องนะ จะไปเอาความถูกใจ๋ อยู่ไหนเอาความถูกต้องแล้วสบาย ถ้าเอาความถูกใจ๋วุ่นวายนะ มันตึงบ่จบแล้วสักเตื้อ ถือทิฏฐิมานะ บางทีครูบาอาจ๋ารย์เปิ้นอายุหนุ่มน้อยกว่าเฮา เปิ้นมีความ เปิ้นฮ้องว่ามีความชำนาญกว่าเฮาน่ะ เฮาก็พยายามเอามาเป๋นเครื่องปกป้องเฮาต้านตังหลาย นึกเถิงพระพุทธานุภาเวนะ พุทธานุภาเวนะ สัพพะทุกขาปะมุจจะทะ ขอเตจะพุทธรัตน์ตัดต้นตุ๊กข์ เจริญสุขสิริศักดิ์มีหลักมีฐาน ธัมมานุภาเวนะ ธัมมะ สัพพะพยาปะมุจจะทะ ขอเตจะพระธรรมรัตน์ก๋ำจัดผาน หื้อไพศาลผุดผ่องป๊นผ่องภัย สังฆานุภาเวนะ สัพพะโรคาปะมุจจะทะ ขอเตจะพระสังฆรัตน์ก๋ำจัดโรค หื้อหายตุ๊กข์สิ้นโศก สุขสุดสังนะ ด้วยเตจะพระรัตนตรัยเป๋นฉัตรชัย คุ้มครองภัยหื้อญาติโยมสาธุชนฟั่งคลื่น 104 เจริญศรีเจริญชน มีวรรณะมีสุขะ มีพละทั่วทุกคน ดลจิตหื้อ แจ่มใส ปราศจากนิราศตุ๊กข์นิราศภัย ปราศจากโคโรนา โควิด แล้วก็หลับเป๋นสุข ตื่นเป๋นสุข สะดุ้งตื่นมืนต๋า วันพูกก็ปะกั๋นใหม่ วันฮือก็ปะกั๋นใหม่ ปะกั๋นไปเรื่อยๆ หมดบุญก็บุญใผบุญมัน 10 เหลี่ยม 20 เหลี่ยม บ่เต้าเหลี่ยมใบแขม 10 แหลม 20 แหลม บ่เต้าแหลมใบเข้า 10 เหล้า 20 เหล้า บ่เต้าเหล้าเดือนเกี๋ยง 10 เสียง 20 เสียง บ่เต้าเสียงแมงว้าง เจริญปอน ไหว้สาเจ้าต้านพระครู แม่บัวพัด เวียงกุมกามเนาะ เจ้า เออ ก็อู้เรื่องต๋ายนี่นะ อัน แต่ว่าซืนไปงานศพอะ เผากำเดียวสองศพนี่กะ โอ้ย บ่เกยฝันกำเตี้ยว่าเผากำเดียวสองศพ มาหาหยุดหายใจ๋พร้อมกั๋นกะ เนาะ เขาหยุดหายใจ๋พร้อมกั๋นกะ อัน บ่หยุดหายใจ๋พร้อมกั๋น อันพ่องก็ต๋ายก่อน พ่องก็ต๋ายลุน ได้ยินเปิ้นว่าเปิ้นจะเผาคนต๋ายเปิ้นลุน ต๋ายลุนไปก่อน ต๋ายก่อนไปลุนนั่นแหละ เปิ้นว่า เออ ไฟมันจะซอดกั๋น เปิ้นเลยเอาพุ่มกั๋น อ๋อ ไฟมันอยู่ห่างกั๋นประมาณสัก 10 เมตรอะ มันจะ เนี่ย มันจะบุบกั๋นเนี่ยเปิ้นว่า ก็เลยเผาพร้อมกั๋น เผาพร้อมกั๋น ก็ว่าโยมก็บ่เกยหันกับตี้หันเนี่ย วันนั้นอะ หิ้งบ้านเนี่ย บ้านวัดจังกาม เออ บ้านจังกามกับวัด บ้านเจดีย์เหลี่ยม เลยเป๋นประวัติการณ์เนาะ เป๋นประวัติการณ์ว่า เออ โอ้ย แล้วก็คนก็อันกั๋ว กั๋วลูกของกั๋ว ตุ๊เจ้าก็กั๋ว ตุ๊เจ้าก็ใส่อันนั้นก็ว่าอย่างนั้นน่ะ เปิ้นก็บ่เอาออกนะ ตุ๊เจ้าอะ ก็ว่าอย่างนั้น ตุ๊เจ้าบ่ต๋าย ตุ๊เจ้ากั๋วมรณะกะ ตุ๊เจ้าก็ใส่อันตี้กรองจมูก เปิ้นเตะ เปิ้นก็บ่เอาออกเหมือนกั๋น ตุ๊เจ้า บางทีบางครั้งก็เกินพอดีเนาะ โอ้ ใจ้ อันเปิ้นก็กั๋วก็ถูกต้องอะ อันเพราะว่าโรคมันหนักอะ ถ้ามันอย่างหิ้นอย่างไฮนี่ก็น่ากั๋วแล้ว ก็ป้องกั๋นดีกว่าแก้ไขเนาะ เจ้า จะออกไปไหนก็ปอบ่ได้ไป ลูกก็เดียดว่าจะไป ตั๋วเก่าก็แข็งแรงอย่างเปิ้นอีก อันโยมเจ็บแอว จะแอวหักดามเหล็กเนี่ย เจ้า ก็เลยว่า มันว่าเนี่ย ตั๋วใค่เก๋งก็ไปอยู่ มันใก้บ้านนะ บ้านเดียวกั๋นก็ไป นะ ไปเอามือกั๋นไว้นะกะ เจ้า ครับ แต่ว่า เอาไปเผาเหีย มันบ่มีประโยชน์ ถ้าว่าเอาหลังไปบริจาค อันนักศึกษาก็จะได้เฮียนเนาะ เจ้า คือ เจ้า อันก็ได้ เอาละเนาะ หมดเวลาลงเดียวแม่เหย เจ้า หมด ว่าเจ้า เจ้า แม่บัวผัดเวียงกุมกาม เจริญปอนแหมสาย 3103 เจริญปอน เจ้า ใผเอ่ย เจ้า ไหว้สาเจ้า อันดอยสะเก็ดเนาะ ฮะ อันนี้ดอยสะเก็ดกะ เจ้า แม่ยอดอะเจ้า โอ้ เบอร์ใหม่เนี่ย ซื้อนะเจ้า 3103 นี่เบอร์ใหม่อะ เจ้า เบอร์นั้นมัน เอานั้นมาใส่รวนหน่อย มันเอา เอ๊ะ เบอร์ใหม่ เสียงเดิม เบอร์ใหม่เนาะ เจ้า เปลี่ยนเบอร์แต่ไม่ เสียงเดิมเนาะ จ๋ำได้อยู่เนาะ เปลี่ยนเบอร์ เสียงเดิมแต่เสียง เพิ่มมาแผ่นด้วยเจ้า เจ้า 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 ถวายก๋ำลังใจ๋นะท่านเน้อ โมทนา เจ้า สาธุ สาธุ แม่ยอดดอยสะเก็ดเสียงสุดท้าย ญาติโยมสาธุชนท่านผู้ฟังทั้งหลาย น้อมนำเอารายการนี้จากท่านไปก่อน รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา ระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ ท้ายที่สุดนี้ พุทโธโยแคล้วคลาด ธัมโมโยแคล้วคลาด สังโฆโยแคล้วคลาด อายุวัณโณสุขังพลัง ว่าเนี่ย โอ้ เดี๋ยวเนาะ นี่แม่นหน้าหูว่าแล้ว คุณหมอแต้มมันก็นี่ นึ่งซุมมื้อ นึ่งสามมื้อเท่าโด แต่ได้อะบาคาแล้วตาจุตาชาตะไคร้นี่ แม้อะแกตาจุตาชาแล้วอะหลอบลี มาจากพระอุปัชฌาย์เนี่ย เปิ้นละชอดอะพระอุแล้วก็เจอกุโลนี่ ตะโหลดแล้วนึกว่าผลีเดียว ตะหม้อนี่ บ่ากาเดือดดื้อซะเด้อ บ่เขยดาตะบูเลย หาตะบูเลย แต่เนี่ย ปัดมือปัดดื้อซะเนี่ย ปัดดื้อซะแล้ว หลอดช้อยดาเลยปะเลย เอาลกคูลกเวกเกถอน ลกหลอดช้อยดา อากา แล้วโอลกบอกกอปูปริมณฑล แล้วอะเสี่ยงเสี่ยงเนี่ย ต่อเนี่ย นี่ซอ ตลอดตาแกล คุณหมอแต๊หมู่ข้อเนี่ย แต๊บ่าคาแล้ว ต๋าจากั๋นเนี่ย ต๋าโอ เสี่ยวเธอบ่า หลอดช้อยดาแล้วต๋าคลี่ นี่ซอห้องแอร์ปู มันเป๋นต๋าโกนเนี่ย โอ้ เต๊อะสิวะ เขาก็เดา เต๊อะเม็ดแล้วก็เจ็บบื้อ ย่อ เขาก็กี่บาทกัดชั่วโมงไว้ด่ะ อันเม็ดแต่เม็ดจะเกิดแชร์เบอร์แล้วซะบาท จะกู้เบอร์แล้วซะบาท โอบูแล้วซะ อันเม็ด อากาเม็ดจะ อะเชื้อเม็ดโตว่าเนาะ เนื้อมานี่แหละจะแหละบาทเนาะ เมียมันจะเลิกกันแล้ว อะเจ็บบื้อไว้ค่ะเนาะ อะเชื้อโอค่ะเนาะ อันนี้ค่ะนี่ เนาะก็ละ แล้ว อาการนี่เม็ดก็แชร์เบอร์แล้วซะ นี่เม็ดอาการอะไรเนี่ยก็แชร์เบอร์ อะเม็ดโตเนาะ ตะกาว่า เดี๋ยวจะบอกว่าจะ โอ้ เดี๋ยวไปปะซี่ปะคอยหมอ ปะซี่ปะคอย เดี๋ยวไปนี่ ปะเตอร์แล ปะเตอร์เก เลอะต๋าหล่อต๋าแกล้ เลอะ อะ ปะกอนอย่างเลอะ อะ อาการ อะเชื้อไวรัสค่ะนี่เนี่ย แชร์เบอร์วันเนาะครับ นึกก็ อ๋อ เมสุก็ โอสุก็ มิสุก็ อ๋อ ต๋าสุก็ หมาต๋าสุก็ โอสุก็ นึกแชร์เบอร์แล้วซะ นึกกู้เบอร์แล้วซะ อะเชื้อเม็ดโตว่าเนี่ย แต่แชร์เบอร์ละเนาะ ต๋อมีว่า มันจะเดินบาเปิ้นหล่อ บาเมื่อละ อากาเปิดกู้เบอร์แล้วซะ ก็แชร์เบอร์ เมื่อละผลอด อากา ผลอดหน้ากาก เม็ดโตหนูแล้วซะ แต่ต่อแค่เนาะ ไม่มีเลย ท่านอาจารย์วิสุวัฒน์เนาะ เวลา อากา ออนไลน์เท่าเวลานี้เนาะ เนอะ ที่บริจิโพ แปลก็เนี่ย เปิดเอาลีเนี่ย นี่ท่านอาจารย์ เปิดเอาลี ขอขอบคุณอนุโมทนาท่านอาจารย์ได้รับสัญญาณแล้วเนาะ ขอขอบคุณเนาะ แล้ววัดฝายหินเนาะ วัดฝายหิน ขีดต่อเนาะ